자, 오늘 그 제작 공간이 좀 부족해서 지금 공장을 좀 보러 왔어요. 공장. 잠깐 쓸 공장. 내가 계속 이런 공간 하나가 좀 하나가 있었으면 지금 좀. 아니, 다음에도 계속 작업할 때 이런 공간이 하나 있으면은 좀 쉬운데. 계속 우리가 이런 식으로 작업을 내가 받으려면 그래서 이 동네는 이거 하나 공실 있어요. 촬영하는 거. 이거 옆모습 유튜브 나와도 됩니까? 안 됩니까? 아, 괜찮아요. 괜찮습니까? 네. 진희 씨 나와도 되죠? 옆모습. 아니 제 사이트가 고퀄리티 사이트이기 때문에 나와도 그렇게 악영향을 주지 않아요. 좋은 영향을 주세요. 제가 요즘에 유튜브 열심히 하고 있거든요. 혹시 제 거 구독했나요? 진희 씨. 아, 유튜브 20일 스테이지 아트 딱 치면은 유튜브 나옵니다. 네. 한 50 몇 개 올려놨죠. 근데 구독자 수가 50명이 안 돼요. 그때 이후부터 바로 올렸어요. 내년부터 열심히 하려고요. 콘텐츠 위주로 열심히 하려고. 너무 노동집약적인 아닌 콘텐츠 위주로 가려고. 진짜로. 내가 구독자 100만 넘으면 정말 거하게 버라이어티하게 한번 쏠게요. 진짜 출연하는 사람들 정말 거짓말 아니고 완전 우리나라 이거 작업하는 영상은 하나도 없어요. 없죠. 다 미국에서는 근데 이 일을 언제까지 할지는 모르겠네. 중요한 거는 너무 힘이 들어서 열악한 악조건이라서. 예나는 얼굴을 피하고 있어. 유튜버. 야, 예나야. 이사님 혼자서 지금 페인트를 칠해야 되는데 너무 절대 여기선 지원이 안 되겠지? 야, 난로도 없는 공간에서 너무 이거 욕먹을 것 같은데? 이제 공장에서 지금
한 10일 정도 작업하고 작업 공구들 다시 이제 제작소로 가져가는데 뭐 쓰레기나 이런 것들이 거의 지금 뭐 한 차네요. 한 차 1톤 작화 도구들인데 한 차예요. 이게 그 겨울철 작업 공간이 부족한 상태에서 작업을 이렇게 하다 보면 이런 공간이 없으면, 공간이 안 되면 이게 되게 어려워요. 일단은 쓰고 남은 재료들 정리며 다른 작업 공간 지금 다시 청소해주고 정리하는 데만 하루를 꼬박 해야 돼요. 많이 떨어지겠다. 아무튼 작업이 마무리가 됐네요.